내 몰리던, 내 몰리던, 내 몰리던. 내 몰리던, 내 몰리던. 내 몰리던 그냥 그게 아니고. 내 몰리던 작은 몸짓든. 네, 맞아요. 내 몰리던. 내 몰리던, 내 몰리던. 내 몰리던. 내 몰리던. 그렇게 하라고. 용서해줘 그냥. 아니, 그래도 시간이 있으니까. 시간이 있으니까. 그래도 그냥 이건 국산인가 보다. 맞아요, 맞아요. 그러면 이번에는 반주를 선생님한테 최대한 맞춰서 쳐주세요. 그러지 마. 근데 그게 연기도 약간 그런 거 있잖아요. 그래도 지금 배우니까 똑바로 배워야지. 그게 아니라 네 감성 나가는 것도 중요하단 말이지. 감성은 붙이면 돼. 잘하니까 그냥 괜찮아, 너는. 그냥 해 봐. 이게 서로 잘해. 물과 봄 모두 너의 노래야. 디스 이스미. 디스 이스미도 디스 이스미. 유거야말로 정말 말하듯이 하면 좋을 것 같아. 이렇게 노래야. 겁에 질리면 눈을 감으렴. 김에겸을 때. 김에겸을 때. 김에겸을 때이냐? 덜구렴. 여기 또 맨 앞에는 언니 잘하네. 내 멀리던 작은 몸짓들. 내 멀리던 작은 몸짓들. 내 멀리던 작은 몸짓들. 내 멀리던 작은 몸짓들. 그냥 이렇게 붙이더라고. 고마워, 언니. 내 멀리던 작은 몸짓들만. 지금 하신 것처럼 편안하게 하시면 될 것 같아요. 이렇게 한다고 음악같이 안 들리는 게 아니거든요. 자신감 가지고 치면 좋겠습니다. 감사합니다. 아직 안 끝났어요.